بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، محمد وعلى آله وأصحابه أجمعين. މި ޙަފްލާ ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރިން، އަދި މި ޙަފްލާ ދުރާ ގާތުން ބައްލަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރިޔާސީ އިންތިޚާބުގަ ކެމްޕޭނުގަ އަޅުގަނޑު މިރަށަށް ތިން ދަތުރު ކުރިން. މި ހޯލުގަ އަޅުގަނޑު ދެ ޖަލްސާ ބޭއްވިން. އަޅުގަނޑުގެ މެނިފެސްޓޯ ވިއްކުމަށްޓަކާ، މެނިފެސްޓޯ ރައްޔިތުންނާ ޙިއްޞާ ކުރުމަށްޓަކާ. އެހެންނަމަވެސް، މި ހޯލުގަ ބާއްވާ ތިންވަނަ ޖަލްސާ މި ބާއްވަނީ މުޅިން، ތިންވަނަ ޖަލްސާގަ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ މުޅިން އެހެން މަޤްޞަދެއްގަ. އަޅުގަނޑު މިރަށަށް އައިސް ބޭއްވި ބައްދަލުވުންތަކުގަޔާ، މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނާ އަޅުގަނޑު ވަކިވަކިން ކުރި ބައްދަލުވުމުގެ ނަތީޖާގެ ސަބަބުން މިރަށުގެ ވަރަށް ގިނަ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑު މެނިފެސްޓޯ ޤަބޫލުކޮށް އަޅުގަނޑަށް ވޯޓު ދިން. އެކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ މިރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ޝުކުރު އަދާކުރަން. އަދި ހަމައެހެންމެ މިއަތޮޅުގަވެސް އަދި ރާއްޖޭގެ ކަންކޮޅުތަކުގަވެސް އަޅުގަނޑާ އަޅުގަނޑު ޓީމަށް ސަޕޯޓްކޮށް، އަޅުގަނޑާ އަޅުގަނޑު ރަނިން މޭޓް ޑޮކްޓަރ އަޙްމަދު ޝަހީދަށް ތާއީދުކޮށް، އަޅުގަނޑު މެނިފެސްޓޯ ބައްލަވައިގެން ވޯޓް ދެއްވި ހުރިހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ އަދިވެސް އެއްފަހަރު ޝުކުރު އަދާކުރަން. މިރަށުގެ ލޮބުވެތި ރައްޔިތުން ވެސް އަދި ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ވެސް އަޅުގަނޑަށް ވޯޓް ދެއްވި ބޭފުޅުން އެންމެ ބޭނުންފުޅުވި ނަތީޖާއެއް އިންތިޚާބުގަ ޙާޞިލު ނުވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް، އިންތިޚާބުގެ ފަހުގެ ނަތީޖާ އިޢުލާން ކުރުމުގެ ކުރިން ވެސް އަޅުގަނޑު ވަނީ އިޢުލާންކޮށްފަ، އިންތިޚާބުގެ ދެވަނަ ބުރަށް ދާ މުޙައްމަދު ނަޝީދަށް އަޅުގަނޑު އެއްވެސް ޝަރުޠެއް ނެތި ތާއީދު ކޮށްދެއްވާނެ ކަމަށް. އަދި އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމް މުޙައްމަދު ނަޝީދަށް ތާއީދު ކުރުމުގަ އަޅުގަނޑުމެންގެ އަމިއްލަ ކެމްޕޭންގަ ކުރި މަސައްކަތަށް ވުރެން ވެސް ބުރަކޮށް މަސައްކަތް ކޮށްދޭނެ ކަމަށް ވެސް އަޅުގަނޑު ވަނީ ވަޢުދުވެފަ. އިރާދަކުރެއްވިޔާ އެކަން އަޅުގަނޑު ކުރާނަން. މިހާރު މި ކުރަނީ އެ މަސައްކަތް. އަޅުގަނޑަށް ތާއީދުކޮށްދެއްވި ހުރިހާ ބޭބޭފުޅުން، އަޅުގަނޑަށް ވޯޓް ދެއްވި ހުރިހާ ބޭބޭފުޅުން ފަރާތުން އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ އެދެނީ، ހަމަ އަޅުގަނޑަށް ވޯޓް ދިނުމުގަ ތިބޭފުޅުން ގެންގުޅުއްވި ވިސްނުންފުޅު އަދިވެސް ގެންގުޅުއްވާށޭ. ހަމަ އެ ވިސްނުންފުޅަކީ ދިވެހިރާއްޖެ ހެޔޮ ބަދަލެއް ގެނައުމޭ. އެ ހެޔޮ ބަދަލު ގެނެވެން އޮތީ މި 30 އަހަރުގެ ވެރިކަން ނިމުމަކަށް ގެނެސްގެންނޭ. އެހެންވީމަ ހަމަ އެ ވިސްނުންފުޅާއެކީ، އެ އިޚްލާޞްތެރިކަމާއެކީ، އެ ބުރަ މިންނެތް މަސައްކަތާއެކު މުޙައްމަދު ނަޝީދަށް ވޯޓް ދެއްވާށޭ. އެއީ އަޅުގަނޑު ވަރަށް ބޮޑު އެދުމެކޭ. މުޙައްމަދު ނަޝީދަށް ވޯޓް ދޭންވީ ވަރަށް ގިނަ ސަބަބުތަކެއް އެބަހުރި. މި 30 އަހަރުގެ ވެރިކަން އިތުރަށް ކުރިއަށް ދިޔުމަށް ޖާގަ ނުދޭންވީ ވަރަށް ގިނަ ސަބަބުތަކެއް އެބަހުރި. ބައެއް ސަބަބު އަޅުގަނޑު ތިބޭފުޅުންނާ ޙިއްޞާކޮށްލާނަން. މި ސަބަބުތަކީ އަޅުގަނޑު މުޙައްމަދު ނަޝީދަށް އެއްވެސް ކަހަލަ ޝަރުޠެއް ނެތި ތާއީދު ކުރަން ނިންމި ސަބަބުވެސްމެ. އެންމެ ފުރަތަމަ ދުނިޔޭގެ މިއަދުގެ މާލީ ޙާލަތު އިންތިހާއަށް ގޯސްވެފަ މިވަނީ. އެތައް ސަތޭކަ ބިލިއަން ޑޮލަރު ބައެއް ޤައުމުތަކުގެ، އަދި އެތައް ޓްރިލިއަން ޑޮލަރު ދުނިޔޭގެ ޤައުމުތަކުގެ ބޭންކުތައް ސަލާމަތް ކުރުމަށްޓަކާ އެ ޤައުމުތަކުގެ ސަރުކާރުން އެދަނީ ހޭދަކުރަމުން. ދުނިޔޭގެ މާލީ ޙާލަތު އެހާ ގޯސްވެފަވާ ދަނޑިވަޅެއްގަ ހަމަ ދިވެހިރާއްޖޭގެ މާލީ ޙާލަތު މިވަނީ އެއަށްވުރެން ވެސް ގޯސްވެފަ. ތިބޭފުޅުން އަޅުގަނޑު މިއަދު މި ހޯލުގަ ވަރަށް ހިތްހަމަޖެހުމާއެކު ތިބިނަމަވެސް، މިއަހަރު ނިމޭއިރުގަ ދިވެހި ދައުލަތުގެ ޚަޒާނާގެ އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންނަށް، ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އެއް ހަފްތާއަށް ކާންދެވޭހާ ފައިސާއެއް ނުހުންނާނެ. މީގެ 30 އަހަރު ކުރިން އިބްރާހިމް ނާޞިރު ދިވެހި ރާއްޖޭގެ ވެރިކަން ދޫކުރަން ވަޑައިގެންނެވިއިރުގަ ހަ ހަފްތާ ކާންދެވޭހާ ފައިސާ ދިވެހި ޚަޒާނާގެ ހުރި. އެހެންނަމަވެސް މިއަހަރު ނިމޭއިރުގަ އެންމެ ހަފްތާއެއް ތިބޭފުޅުންނަށް ކާންދެވޭހާ ފައިސާ ޚަޒާނާގަ ނުހުންނާނެ. އަޅުގަނޑު ވިސްނަން ޖެހޭ ކަމެއް. ދުނިޔޭގެ އެކި އެކި ބޭންކްތައް ބަނގުރޫޓުވަމުން ދާއިރު، ދިވެހިރާއްޖޭގެ ބޭންކްތަކާމެދު އަޅުގަނޑު ވަރަށް ބޮޑަށް ކަންބޮޑުވޭ. ކަންބޮޑުވާންޖެހޭ ސަބަބުތަކެއް ވެސް އެބަހުރި. ދިވެހިރާއްޖޭގެ ބޭންކު، އަޅުގަނޑުމެން ކިޔާ ބޭންކް އޮފް މޯލްޑިވްސްގެ އިސް ބޭފުޅަކަށް ހުންނެވީ ޑީއާރްޕީގެ އިސް ބޭފުޅެއް. ކޮންމެ ދުވަހަކު އެތައް އެސްއެމްއެސް އަޅުގަނޑަށް ލިބޭ. ޑޮލަރު ނުލިބިގެން އެތައް ބަޔަކު އެތަނަށް ގޮސް އެބަ އުޅޭ. އަދި ތަފާތު އެކި ބޭންކްތަކުން ފައިސާ ނުލިބިގެން އެބަދޭ. މައްސަލަ ޖެހޭ. ދިވެހިރާއްޖޭގެ ބޭންކިން ސިސްޓަމާ ބެހޭގޮތުން ބޭންކްތަކާ މެދު ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް އެބަހުރި. އޭގެ މާނައަކީ، އެތާނގަ ހުރި ފައިސާކޮޅު އަޅުގަނޑުމެން އެންމެން ނަގަން މަސައްކަތް ކުރާނެ، ވިޔަފާރިވެރިޔަކު އެތަނަށް ފައިސާ ޖަމާ ނުކުރާނެ، ދިވެހިރާއްޖެ ބޭންކްތައް ބަނގުރޫޓުވުމުގެ ވަރަށް ބޮޑަށް ބިރު އެބައޮތޭ. އެ ބިރުވެރިކަން އަންނައިރުގަ ދިވެހިރާއްޖޭގެ ދައުލަތުގެ ޚަޒާނާއަކު ނެތޭ އެ ބޭންކު ސަލާމަތްކޮށްދެވޭހާ ފައިސާއެއް. އެންމެ ބޭންކެއް ބަނގުރޫޓުވިޔަސް ކީއްތޯ ދިވެހި ސަރުކާރުން ކުރާނީ؟ ތިޔައިގެ ތެރެއިން ކިތައް ލޯބިވެތި އަޚުންނާ އުޚްތުން މިންނެއް މަސައްކަތުން ޖަމާކޮށްފަ ހުރި ފައިސާކޮޅުތޯ ގެއްލިގެން ދާނީ؟ ކާކުތޯ އޭގެ ޒިންމާ އުފުލާނީ؟ އެ ޙާލަތަށް އަޅުގަނޑުމެން ދާން ޖެހުނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު ވިސްނަން ޖެހޭ ކަމެއް. އެ ޙާލަތަށް ދާން ޖެހުނީ މި 30 އަހަރުގެ ސަރުކާރުގެ ސަބަބުން. އެހެން އިތުރު 5 އަހަރަކަށް ދަމަހައްޓާފި ނަމަ، އެކަމުގެ ޒިންމާ އުފުލުން ވެސް ޖެހެނީ އަޅުގަނޑުމެން. ދިވެހިރާއްޖޭގެ މާލީ ޙާލަތު އިންތިހާއަށް ދަށަށް ގޮސްފަ މިވާ އިރުގަ، ދިވެހިރާއްޖޭގެ ވިޔަފާރީގެ ޙާލަތު ވެސް، އިޤްތިޞާދީ ޙާލަތު މިދަނީ އިންތިހާއަށް ދަށަށް ގޮސްފަ. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ޙާލަތާމެދު ކަންބޮޑުވާ މީހުންގެ އަދަދު މިދަނީ ގިނަވަމުން، ދިވެހި ވިޔަފާރިވެރިން ބަނގުރޫޓު ކުރާނެ ކަމުގެ އިންޒާރުތައް ދެމުން ދާ ދަނޑިވަޅަކީ ދިވެހިރާއްޖޭގެ އިތުރަށް ބަޔަކު އިންވެސްޓް ކުރާނެ ދަނޑިވަޅެއް ނޫން. ދިވެހިރާއްޖޭގެ މި ސިޔާސީ ހަލަބޮލިކަމުގެ މާހައުލުގަ ދިވެހިރާއްޖެ ބަޔަކު އިންވެސްޓް ކުރާށެއް ބޭނުމެއް ނުވާނެ. ދިވެހިރާއްޖެ ބޭންކުތަކުން ލޯން ނުލިބޭ ކަމަށް ވާނަމަ، ދިވެހިރާއްޖެ ބަޔަކު އިންވެސްޓް ކުރާށެއް ނާންނާނެ. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ވުޒާރާތަކީ ވަކި މީހެއްގެ މިލްކިއްޔާތަކަށް ވާ ކަމުގެ ބިރު އޮންނަންޏާ، އެތަނަކަށް ބަޔަކު ނާންނާނެ އިންވެސްޓް ކުރާކަށެއް. އޭގެ މާނައަކީ ދިވެހިރާއްޖޭގެ އެތައް ސަތޭކަ ކީއްކުރަންތޯ އެތައް ހާސް ވަޒީފާއެއް ގެއްލުމުގެ ބިރު އެބައޮތޭ. އެކަމުގެ ޒިންމާ އުފުލާނީ ކޮންބައެއްތޯ؟ މިއަދު އަޅުގަނޑުމެންނަށް މުސާރަ ލިބުނަސް، މާދަމާ މީގެ އެއްމަސް ފަހުން އަޅުގަނޑުމެން ވަޒީފާ ނެތުމުގެ ބިރު އެބައޮތޭ. އަޅުގަނޑު ވިސްނަން ޖެހޭ. މި 30 އަހަރުގެ ސަރުކާރު ދެމެހެއްޓުމުގެ މާނައަކީ އަޅުގަނޑުމެން މާދަމާ ވަޒީފާއިން މަޙްރޫމުގެ ބިރު އެބައޮތޭ. އަޅުގަނޑު ވިސްނަން އެބަޖެހޭ. ތިބޭފުޅުން ވިސްނަވާ، ދިވެހިރާއްޖޭގެ އިޖްތިމާޢީ ޙާލަތު. 30 އަހަރުގެ ވެރިކަމެއް ނިމުމަކަށް އަންނައިރުގަ، އަޅުގަނޑު ވަރަށް އުންމީދު ކުރަން ތަޢުލީމީ ޤާބިލު މީހުންތަކަށް ޖާގަ ލިބޭނެ ކަމަށް. އަޅުގަނޑު ވަރަށް ބޮޑަށް ދެކެމުން އައި ހުވަފެން ދިވެހިރާއްޖެ ބޭއްވޭ އެންމެ ފުރަތަމަ ވާދަވެރި ރިޔާސީ އިންތިޚާބަކީ ވަރަށް އިންސާފުވެރިކަމާއެކީ ބޭއްވޭ އިންތިޚާބަކަށް ވެގެން ދާނެ ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެނިގެންދަނީ ކޮން މަންޒަރުތަކެއްތޯ؟ 30 އަހަރުގެ ލީޑަޝިޕް ފަރާތުން، 30 އަހަރު ވެރިކަން ކުރެއްވި ރައީސްގެ ފަރާތުން، އަދި މަނިކުފާނު ޕާޓީ ފަރާތުން ފެންނަނީ ކޮން މަންޒަރުތަކެއްތޯ؟ އިދިކޮޅު ބޭބޭފުޅުންނާ ދިމާލަށް ކޮންކަހަލަ ހަޑި މުޑުދާރު ވާހަކަތަކެއްތޯ ދައްކަނީ؟ އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ފަޚުރުވެރިކަމާއެކީ ފައިސާ ވޯޓު ގަނެލާނެ ބުނާއިރު އަޅުގަނޑަކަށް އިޙްސާސެއް ނުކުރެވޭ މިއަދު އެ ޤާނޫނީ ގޮތުން ކުށެއް ކަމަށް. ދީނީ ގޮތުން ޤާސިމް ވިދާޅުވި ފަދައިން ޙަރާމް ކަމެއް ކަމަށް އަޅުގަނޑަކަށް އިޙްސާސެއް ނުކުރެވޭ. އެފަދަ ދަށްފެންވަރަކަށް އަޅުގަނޑުމެން އިޖްތިމާޢީ ޙާލަތު މި ދިޔައީ ކީއްވެގެންތޯ؟ ކޮންބައެއްތޯ އޭގެ ޒިންމާ އުފުލާނީ؟ މި 30 އަހަރު، 35 އަހަރުގެ ދައުރަކަށް ހިނގައްޖެއްޔާ ދެން ވާނީ ކިހިނެއްތޯ؟ މިހާރުގެ މިއޮތް ޙާލަތު މިއަށްވުރެ ދެގުނަ އިތުރަށް ގޯސްވާނެ. އެކަމުގެ ޒިންމާ އުފުލާނީ ކޮންބައެއްތޯ؟ އެހެންވެ، މިކަންކަމާމެދު ވަރަށް ބޮޑަށް ކަންބޮޑުވެ، ބިރުގަންނަ ޙާލުގަ އަޅުގަނޑު މުޙައްމަދު ނަޝީދަށް ތާއީދު ކުރަން ނިންމީ، އަދި މި ސަރުކާރަށް ތާއީދު ނުކުރަން ނިންމީ. ތިބޭފުޅުން ވެސް ވާޖިބޭ އެކަމާ ވިސްނުން. އަޅުގަނޑު މިއަދު މިދައްކާ ވާހަކަޔަކީ އަޅުގަނޑު ވޯޓް ދޭންވީ މުޙައްމަދު ނަޝީދަށްތޯ ނުވަތަ ރައީސް މައުމޫނަށްތޯ އެއް ނޫން. އަޅުގަނޑު މިދައްކާ ވާހަކަޔަކީ މާދަމާ އަޅުގަނޑު ކާބޮއެ އުޅެވޭނެ ޙާލަތަކަށް ވޯޓް ދޭ ވާހަކަ. އަޅުގަނޑު މިދައްކަނީ މާދަމާ މި ކަރަންޓުގެ ބިލު އަޅުގަނޑު ދެއްކޭ ޙާލަތުގެ ވާހަކަ. ދަންނަވަންތޯ މިއަދު އޮޑިޓަރ ޖެނެރަލް ނެރުނު ރިޕޯޓުގަ ގާތްގަނޑަކަށް 1 ބިލިއަން ރުފިޔާ ސްޓެލްކޯއިން ދަރާ އެބަ. އެ ފައިސާ ދެއްކޭނެ ގޮތެއް ނެތް. ސަރުކާރު ބައިތުލްމާލުގެ އޭގެ ޒައްރެއްގެ މިންވަރު ވެސް ނެތް ދައްކާހާވަރަށް. އެ ފައިސާ ކޮންތަނަކުންތޯ ހޯދާނީ؟ ތިބޭފުޅުން އިޙްސާސް ކުރެވޭތޯ؟ އެ ފައިސާ ހޯދާނީ ކަރަންޓު ބިލު އަގުބޮޑުކޮށްގެން. ރަށްރަށާ އަތޮޅުތަކަށް ދޭ ސަބްސިޑީސް ހުއްޓާލާނެ. މާލޭގަ އަދި ރާއްޖެތެރޭގެ ސްޓެލްކޯއިން ފޯރުކޮށްދޭ ކަރަންޓުގެ އެތައް ސަތޭކަ ގުނަ ބިލު މައްޗަށް ދާނެ. ތިބޭފުޅުން އިޙްސާސް ކުރެވޭތޯ؟ އިންތިޚާބު ނިމުމާއެކީ އެކަން ކުރާނެ. ކަރަންޓު އަގުބޮޑު ކުރާނެ. އެހެންވެއްޖެއްޔާ 28 ވަނަ ތިބޭފުޅުން ވޯޓު ދެންޏާ އެދެނީ މި ދިވެހިރާއްޖޭގެ ކަރަންޓު އަގުބޮޑު ކުރުމަށްޓަކާ. އަޅުގަނޑު މި ސަމާސާ ދައްކާ ވާހަކައެއް ނޫން، މިކަން ވާނެ ގޮތް. ތިބޭފުޅުން ވިސްނަން ޖެހޭނެ. ސްޓެލްކޯއަކަށް ނެތް 1 ބިލިއަން ރުފިޔާގެ ދަރަނި ދެއްކޭނެ ހަމަ އެއްވެސް ގޮތެއް ނެތް. ސްޓެލްކޯއިން 1 ބިލިއަން ރުފިޔާ ދައްކަން ޖެހޭ އެސްޓީއޯއަށް. އެސްޓީއޯއިން އެ ބޭރަށް ދައްކަން ޖެހޭ. ބޭރަށް ނުދައްކާފިނަމަ ދިވެހި ސަރުކާރު ބަނގުރޫޓުވާނެ. އޭގެ މާނައަކީ ދުނިޔޭގެ ވެސް މާލީ އިދާރާއަކުން ދިވެހިރާއްޖެއަކަށް ލޯނެއް ނުދޭނެ. ފަޅު ފުންކުރުމުގެ ފުރުސަތެއް ނޯންނާނެ. ބަނދަރު ހެދުމުގެ ފުރުސަތެއް ނޯންނާނެ. މިރަށުގެ ހޮސްޕިޓާ އިތުރަށް ތަރައްގީ ކުރުމުގެ ފުރުސަތެއް ނޯންނާނެ. ނަރުދަމާގެ ނިޒާމް މިރަށަކު ނެހެދޭނެ. ލޯނެއް ނުލިބޭނެ. ބަނގުރޫޓުވެފައި ގައުމަކަށް ލޯނު ދޭނެ ބަޔަކު ނުތިބޭނެ. އެހެންވީމަ ތިބޭފުޅުން މިވަގުތު 28 ތިދޭ ވޯޓަކީ ދިވެހިރާއްޖޭ ގައުމު ބަނގުރޫޓު ކުރާނެ ވޯޓެއްތޯ ނުވަތަ މި ގައުމު ދަމަހައްޓާނެ ވޯޓެއްތޯ؟ މުޙައްމަދު ނަޝީދަށް ދޭ ވޯޓެއްތޯ ނުވަތަ މައުމޫނަށް ދޭ ވޯޓެއްތޯ އެއް ނޫން.